ជំរាបសួរបងប្អូនដែលកំពុងសិក្សាថ្នាក់ទី12ទាំងអស់គ្នាហើយខ្ញុំបាទក៏សូមជំរាបសួរផងដែរដល់មិត្តអ្នកសិក្សាទាំងអស់បាទខ្ញុំបាទឈ្មោះសូសុចគឺជាគ្រូបង្រៀនមកពីវិទ្យាល័យព្រះស៊ីសុវត្ថិក្នុងកម្មវិធីសាលារៀនជំនាន់ថ្មីមុខវិជ្ជាភាសាខ្មែរថ្ងៃនេះខ្ញុំបាទសូមលើកយកមេរៀនទី4មកសិក្សាបន្តទៀតគឺសិល្បៈត្រង់ចំណុចបំណន់ចលនាអក្សរសិល្ប៍សូមបងប្អូនធ្វើការបើកសៀវភៅសិក្សារបស់បងប្អូននៅទំព័រទី95រហូតដល់ទំព័រទី99ដើម្បីផ្ទៀងផ្ទាត់ខ្លឹមសារមេរៀនក៏ដូចជាត្រៀមលក្ខណៈក្នុងការឆ្លើយសំណួរជាមួយលោកគ្រូទាំងអស់គ្នានៅពេលដែលបងប្អូនបានសិក្សាខ្លឹមសារមេរៀននេះជាមួយលោកគ្រូចប់បងប្អូននឹងទទួលបាននៅទី1បងកំណត់បានពីនិយមន័យចលនាអក្សរសិល្ប៍ព្រះនិយមចលនាអក្សរសិល្ប៍ពុទ្ធនិយមចលនាអក្សរសិល្ប៍ខេមរនិយមនិងចលនាអក្សរសិល្ប៍បរទេសនិយមបានត្រឹមត្រូវចំណុចទី2បងបង្ហាញពីលក្ខណៈអក្សរសិល្ប៍ខេមរនិយមនៅក្នុងស្នាដៃអក្សរសិល្ប៍រឿងភូមិនិរជានបានត្រឹមត្រូវហើយចំណុចទី3បងមានស្មារតីចង់បង្កើតនិងស្រាវជ្រាវស្នាដៃអក្សរសិល្ប៍ខ្មែរបាទជាបន្តទៅទៀតនេះសូមបងប្អូនធ្វើការសិក្សាខ្លឹមសារតាក់ទងទៅនឹងចំណងជើងមេរៀនបាទទាក់ទងទៅនឹងរូបភាពនេះគឺជារូបរបស់សម្តេចព្រះសង្ឃរាជជូណាតដែលព្រះអង្គគឺជាបិតាអក្សរសាស្ត្រខ្មែរឬមួយក៏ហៅម្យ៉ាងទៀតថាព្រះអង្គគឺជាអ្នកប្រាជ្ញនៃអក្សរសាស្ត្រខ្មែរយើងស្នាដៃរបស់ព្រះអង្គបានបន្សល់ទុកយ៉ាងច្រើនសម្រាប់ពួកយើងទាំងអស់គ្នាដែលជាកូនចៅជំនាន់ក្រោយបានសិក្សាបន្តបាទជាបន្តទៅទៀតលោកគ្រូសូមធ្វើការផ្ដល់និយមន័យទាក់ទងទៅនឹងចលនាអក្សរសិល្ប៍តើអ្វីទៅជាចលនាអក្សរសិល្ប៍ចលនាអក្សរសិល្ប៍គឺជាការប្រែប្រួលនៃអក្សរសិល្ប៍នៃការនិយមនៃវណ្ណៈឬស្រទាប់សង្គមលើទស្សនៈទ្រឹស្ដីគោលគំនិតណាមួយក្នុងដំណាក់កាលនៃប្រវត្តិសាស្ត្របាទលោកគ្រូសូមធ្វើការបង្ហាញទាក់ទងទៅនឹងសំណួរដែលសំណួរទី1លោកគ្រូសួរថាតើចលនាអក្សរសិល្ប៍ចែកចេញជាប៉ុន្មានបាទលោកគ្រូសូមធ្វើការអានខ្លឹមសារសំណួរម្ដងទៀត1តើចលនាអក្សរសិល្ប៍ចែកចេញជាប៉ុន្មានបាទជាបន្តទៅទៀតលោកគ្រូសូមធ្វើការបង្ហាញចម្លើយបាទដែលចម្លើយលោកគ្រូផ្ដល់ឲ្យ4ទី1សំទោសកចែកចេញជា3ខចែកចេញជា4កចែកចេញជា5ខចែកចេញជា6បាទរវាងចម្លើយទាំង4គឺមានចម្លើយ1ត្រឹមត្រូវអូខេពេលនេះវិនិច្ឆ័យរបស់យើងក៏លោតដល់ចំណុចសូន្យដែរហើយសង្ឃឹមថាបងប្អូនទាំងអស់គ្នាប្រកាសជាជ្រើសរើសចម្លើយ1ដែលត្រឹមត្រូវចង់ដឹងថាតើការជ្រើសរើសរបស់បងប្អូនជាចម្លើយត្រឹមត្រូវឬមួយយ៉ាងណាលោកគ្រូសូមធ្វើការបង្ហាញចម្លើយដើម្បីឲ្យបងប្អូនទីងផ្ទាត់ទាំងអស់គ្នាបាទពេលនេះចម្លើយចេញមកហើយចម្លើយដែលត្រឹមត្រូវគឺចម្លើយខចែកចេញជា4បាទលោកគ្រូសូមធ្វើការអានខ្លឹមសារសំណួរភ្ជាប់ជាមួយនឹងចម្លើយចលនាអក្សរសិល្ប៍ចែកចេញជា4បាទលោកគ្រូសូមធ្វើការអានខ្លឹមសារសំណួរភ្ជាប់ជាមួយនឹងចម្លើយម្ដងទៀតដើម្បីឲ្យបងប្អូនស្ដាប់កាន់តែច្បាស់បាទចលនាអក្សរសិល្ប៍ចែកចេញជា4បាទតើចលនាអក្សរសិល្ប៍ចែកចេញជា4នោះឬមួយក៏4ផ្នែកទាំងនោះមានអ្វីខ្លះសូមបងប្អូនធ្វើការផ្ទៀងផ្ទាត់ក៏ដូចជាស្ដាប់ការបកស្រាយពន្យល់របស់លោកគ្រូបន្តទៀតបាទចលនាអក្សរសិល្ប៍ចែកចេញជា4ទី1គឺគេហៅថាចលនាអក្សរសិល្ប៍ព្រាហ្មណ៍និយមចំណុចទី2ចលនាអក្សរសិល្ប៍ពុទ្ធនិយមចំណុចទី3ចលនាអក្សរសិល្ប៍ខេមរនិយមហើយចំណុចចុងក្រោយគេគឺចំណុចទី4ចលនាអក្សរសិល្ប៍បរទេសនិយមបន្តទៀតលោកគ្រូសូមធ្វើការបង្ហាញសំណួរទី2ដែលជាប្រភេទសំណួរពហុជ្រើសរើសដូចគ្នាណាហើយរៀងរាល់សំណួរទាំងអស់លោកគ្រូទុករយៈពេលឲ្យបងប្អូនក្នុងការជ្រើសរើសរយៈពេល15វិនាទីដើម្បីសម្រេចចិត្តជ្រើសរើសចម្លើយមួយដែលបងប្អូនគិតថាគឺជាចម្លើយត្រឹមត្រូវបាទលោកគ្រូសូមធ្វើការអានសំណួរទី2 2តើចលនាអក្សរសិល្ប៍ព្រាហ្មណ៍និយមមានទំនាក់ទំនងទៅនឹងអ្វីបាទលោកគ្រូសូមធ្វើការអានសំណួរម្ដងទៀតតើចលនាអក្សរសិល្ប៍ព្រាហ្មណ៍និយមមានទំនាក់ទំនងទៅនឹងអ្វីលោកគ្រូសូមធ្វើការបង្ហាញចម្លើយចម្លើយកព្រាហ្មណ៍សាសនាខព្រះពុទ្ធសាសនាកជីវភាពរស់នៅរបស់ប្រជាជនខ្មែរខបរទេសបាទតើចម្លើយណាដែលជាចម្លើយត្រឹមត្រូវបាទពេលនេះវិនិច្ឆ័យរបស់យើងក៏លោតដល់ចំណុចសូន្យដែរហើយចង់ដឹងថាចម្លើយកខកនិងខនឹងចម្លើយមួយណាជាចម្លើយត្រឹមត្រូវលោកគ្រូសូមធ្វើការបង្ហាញចម្លើយហើយសូមបងប្អូនធ្វើការផ្ទៀងផ្ទាត់ជាមួយលោកគ្រូចលនាអក្សរសិល្ប៍ព្រាហ្មណ៍និយមមានទំនាក់ទំនងទៅនឹងព្រាហ្មណ៍សាសនាបាទយើងមើលតែខ្លឹមសារសំណួរក៏យើងអាចយល់អំពីចម្លើយបានដែរបាទព្រោះអីតាក់ទងទៅនឹងចលនាអក្សរសិល្ប៍ព្រាហ្មណ៍និយមប្រកបណាស់គឺតាក់ទងទៅនឹង
รียมศาสนาให้บ้างจำนวนตีมวยปลาอุ้มเรือบางแห่งปีปิธีฮาวมรุงหรือเลิศสสารรัฐอำนาจจะระบอบเปรียโซเตเวียอาติเตียเจดามเจตุเตอร์ในขนมงานสสารใบเปลี่ยนนิยมคือเนติปอนตายใจสเซลึกซาอุปีคนบารมัยรัฐอำนาจจะระบอบเปรียปรุงเปรียเสวียหรือมวยกองหามยางทิฐาเปรียโซเปรียเสวียนั่นนะนั่งเปรียวิศนุแต่กับหามยางทิฐาเชื่อเปรียนเรียจนการริบรอปีเตสเพียบในจงบัญญัติสร้างไม่ใช่หรือมวยกองริบรอปีพิธีโบเชยันพิธีฮอมเอเจตาฮอมพิธีเอเจตาโดยรูปแบบของหางขนมคลำซาในเมรินีบาบัตรจะเป็นต่อที่ลูกครูส่งเพื่อการบังหารจำนวนติปีคือตัวเรื่องบัตรตัวเรื่องคือเมียนเพียบอาชาติยะหุหายตัวองค์พระเชียอวตารในประเนรีตัวองค์สตรีคือเชียกัมพูนรีลอยบัตรเปียอวตารอวตารนั้นเมียนในท้าจะบดจะทานปีทานสูงหมกจับกำนาดหรือมวยขอหมกจับปะได้สันทิเชียมนุษย์นครองทานลูกเยือนบัตรโดยเนี่ยประเรียมนั้นคือเชียตัวองค์อวตารในประพิษณุบาลในท้าคือเชียตีเวดได้ดอมแมงเอาไปเป็นวิศนุในขนมพุพันธ์ได้ยังนี่ในขนมตูรึงลูกรู้โซมไปเจ็ดจะต้องการนั่งปัญหาจำบ้องคือปัญหาระบบอาริเตปการจับจับประเด็นที่ระบบอาริเตปดำใบสร้างมนุษย์ลูกโดยลูกรู้บางเจ็ดมันยังตูอังไอบาร์ร์คือเชื่อของปูบาร์ร์คลังกายบาร์ร์ไอคลังเลเกเลตรายพบบาริธาคลังเลตพบจังใบจำในไอตูอังไอเนรีคือเชื่อของปูเนรีละอเลเกละอเลเตปกันยานในทานโซตีบาហើយជាអ្នកដែលមានអធិពលលើកំពូលបរោះដូចជាអ្នកស្ដាមានអធិពលទៅលើព្រះរាមរីឯទូអង្គបន្ទោបសំមានទេវៈមានអេសីយៈគ្រុឌមនុស្សសត្វរុក្ខជាតិជាដើមហើយទូអង្គអាក្រក់គឺជាសភាវៈអាក្រក់ដូចជាយៈបាទនៅទីបញ្ចប់ហ្នឹងទូអង្គអាក្រក់ត្រូវទទួលបរាជ័យក្រោមស្នាដៃរបស់ភាវៈល្អរីឯដំណើររឿងគឺច្បាំងគ្នាមិនចេះចប់នៅក្នុងស្នាដៃអសរសិល្ប៍បែបព្រាហ្មណ៍និយមម្យ៉ាងទៀតដំណើររឿងនោះគឺមានភាពអច្ឆរិយៈអស្ចារ្យដូចជាជប់ប្រោះហាហាវថ្លែងសរជាដើមទីកន្លែងនៅក្រុងអយុធ្យាក្រុងលង្កាព្រៃហេមពាន្តឋានប្រពំឋានព្រះឥន្ទឋានបដាឥជាដើមចំណោតបញ្ហាគឺនិយាយទាក់ទងទៅនឹងទំនាស់ហ្នឹងរវាងសភាវៈល្អនិងសភាវៈអាក្រក់ឲ្យដំណោះស្រាយបញ្ហាប្រើយុទ្ធសិល្ប៍មន្តអាគមធ្វើសង្គ្រាមដោះស្រាយបញ្ហាដោយការធ្វើហិង្សាបាទអត់មានចរចាអីដោយសន្តិវិធីទេស្នេហាជាស្នេហាស្មោះស្ម័គ្រដែរអ្នកឈ្នះទទួលបានជោគជ័យហើយលើស្នេហាតែតឹងទៅនឹងកំណត់អប់រំនៅក្នុងអសរសិល្ប៍បែបព្រាហ្មណ៍និយមហ្នឹងទូរឿងដែរគឺអប់រំរបស់យើងជឿទៅលើអតិទេពអប់រំរបស់យើងមានភាពសាមគ្គីគ្នាឆ្លាញ់ប្រទេសជាតិអីជាដើមហើយចំណុចមួយទៀតគឺចំណុចទី3លោកគ្រូសូមធ្វើការបង្ហាញចំណុចទី3គឺបញ្ចប់រឿងសភាវៈល្អឈ្នះលើសភាវៈអាក្រក់បាទទូយ៉ាងដូចជានៅក្នុងរឿងរាមកេរ្តិ៍ដែលលោកគ្រូបានបង្ហាញទូអង្គព្រះរាមនឹងគឺទទួលបានជ័យជំនះទៅលើសភាវៈអាក្រក់ក្រុងរាពដែលជាយក្សនៃក្រុងលង្កាបានឆក់នាងសីតាយកទៅបាទចុងក្រោយក្រុងរាពត្រូវរលាយដោយសារស្នាដៃព្រះរាមបាទលោកគ្រូសូមធ្វើការបង្ហាញបន្តទៀតបាទរូបភាពនេះគឺជារូបភាពដែលលោកគ្រូបានដកស្រង់ចេញពីរឿងរាមកេរ្តិ៍ត្រង់ចំណុចព្រះរាមលើកធ្នូបាទដែលជាធ្នូសិលហើយរឿងរាមកេរ្តិ៍នឹងគឺជាអសរសិល្ប៍ស្ថិតក្នុងចលនាព្រាហ្មណ៍និយមតាក់ទងទៅនឹងរឿងរាមកេរ្តិ៍អត្ថបទដើមមាន80ខ្សែប៉ុន្តែសប្តាហ៍ថ្ងៃនេះនៅសេសសល់តែ16ខ្សែប៉ុណ្ណោះសម្រាប់ឲ្យកូនខ្មែរក៏ដូចជាយើងទាំងអស់គ្នាបានសិក្សាគឺនៅសល់ចាប់ពីខ្សែទី1ដល់ខ្សែទី10និងខ្សែទី75ដល់ខ្សែទី80បន្តទៀតលោកគ្រូសូមធ្វើការបង្ហាញខ្លឹមសារសំណួរទី3ដែលសំណួរទី3លោកគ្រូសួរថាតើចលនាអសរសិល្ប៍ពុទ្ធនិយមមានទំនាក់ទំនងទៅនឹងអ្វីបាទលោកគ្រូសូមធ្វើការអានខ្លឹមសារសំណួរទី3ម្ដងទៀតតើចលនាអសរសិល្ប៍ពុទ្ធនិយមមានទំនាក់ទំនងទៅនឹងអ្វីលោកគ្រូសូមធ្វើការបង្ហាញចម្លើយកព្រាហ្មណ៍សាសនាខព្រះពុទ្ធសាសនាកជីវភាពប្រុសនៅរបស់ប្រជាជនខ្មែរខបរទេសបាទតើចម្លើយកខកនិងខចម្លើយមួយណាដែលជាចម្លើយត្រឹមត្រូវសូមបងប្អូនជ្រើសរើសទាំងអស់គ្នាបាទពេលនេះវិធីរបស់យើងក៏លោតដល់ចំណុចសូន្យដែរហើយសង្ឃឹមថាបងប្អូនត្រឹមឆ្លើយត្រូវទាំងអស់គ្នាចង់ដឹងថាចម្លើយមួយណាគឺជាចម្លើយពិតប្រាកដពេលនេះលោកគ្រូសូមធ្វើការបង្ហាញចម្លើយត្រឹមត្រូវបាទពេលនេះចម្លើយចេញមកហើយចម្លើយដែលត្រឹមត្រូវគឺចម្លើយខព្រះពុទ្ធសាសនាដូច្នេះលោកគ្រូសូមធ្វើការបង្ហាញលក្ខណៈសម្គាល់អសរសិល្ប៍បែបពុទ្ធនិយមតើអសរសិល្ប៍បែបពុទ្ធនិយមគេសម្គាល់ដូចម្ដេចលក្ខណៈសម្គាល់ទី1គឺផ្ដើមរឿងដូចគ្នាផ្ដើមរឿងគឺនិយាយអំពីការធ្វើបទនមស្ការរំលឹកទៅដល់ព្រះគុណរតនត្រ័យបាទរតនត្រ័យហ្នឹងគឺមាន3ទី1គឺព្រះពុទ្ធព្រះធម៌ហើយនិងព្រះសង្ឃចំណុចបន្ទាប់ទៀតគឺតួរឿងតួរឿងហ្នឹងតួអង្គឯងជាព្រះពោធិសត្វចំណែកឯតួអង្គឯងនារីជាកន្សៃសារពេជ្រលោកគ្រូសូមធ្វើការបង្ហាញបន្តទៀតទាក់ទងទៅនឹងតួរឿងនៅក្នុងអក្សរសិល្ប៍បែបពុទ្ធនិយមចំពោះតួអង្គបន្ទាប់បន្សំមានមនុស្សមានសត្វមានយក្សមានទេវតាជាដើម
ดำเนินเรื่องยกตัวสนักกรรมพอมกเลียนตัดแต่งมันกลมกลืนมันรีรอกหมดโชว์ใบดำใบซองสักเนื้อตะวันตะเมาเตงหายกวนบางแห่งยังปีตัวสนักกรรมเปียหรือมือก็ตัวสนักกรรมพอลเมียนกาฉลองเชียดกับนายปูคืออำเภออติตะเชียดหอยพอลสำหรับปัจจุบันเชียดไออำเภอปัจจุบันเชียดหอยพอลไอมนุษย์เตอร์ปัจจุบันเชียดพ้องเตอร์นะกุฏิเชียดพ้องรีไอตีกันหลายคือนักน้องนักเปียเรนใส่กระรองสาวไทยนักมิถิลาตะกะใส่ลาเปรย์ไฮมาเปียนไอเจดามเมียนทานสู้ทานมนุษย์โลกทานรุกดิคเนียบาจำพวกปัญหาสนาหาสนาหาระเวียงเปรโพธิสัตว์นังกันไซสารปิดได้เจสนาหาบริสุทธิ์จำนวนปัญหาเรื่องมือก่อตุ่มนัวตุ่มนัวระเวียงเปรโพธิสัตว์นังเรียกสมบัติตุ่มนัวจึงมวยเรียกสมบัติคือกาประกายเหมือนพร้อมตัวตู้เนื้อกาสอยเรียกในหายได้แก่หาท้าเจียตุ่มนัวระเวียงเปรโพธิสัตว์นังเรียกสมบัติเมตตาเบิดาหรือกองมหาไซบอดเนื้อตะวงนังไปเจริญดามรีไอการดอสไลปัญหาในขนมอสซาแบบปุ่นในยมคือดอสไลปัญหาดอยซอนเตวิธีเพราะการทั่วหังสามันปราอำเภอหังสาหรือมือก็มันปราสังเกียมขนมกาดอสไลปัญหาหนุ่มตีในขนมกลมนัดอบรมในเรื่องอสสารบายปุ่นในยมคืออบรมมนุษย์อ่อยชื่อเตลือกำพอลอบรมมาเยอะนั้นจะเห็นได้ซาซาจื้อเจือเลือดครูนไอดอสไลปัญหาดาวิปังเกะเตลือสมบัติเพียบครูนไอให้มันลบล้วนหุบประมาณเอายิงสลายซ้อนเตเพียบให้สอบเพิ่มสังเกียมในขนมประจำเรื่องในอสสารบายปุ่นยมคือบางแห่งยังปีกาสอเจียดสอเจียดนั่นคือยังปีกาจับกับนาเจียดจะทำไมบ้างไอ้ตัวอังไอ้บ้านสำหรับจุกใจสอบตามบ่มน้องเราบอกลุนบนต่อติดลูกรูโซนเพื่อการบางแห่งอุดหอสนาได้อสสารเรื่องเปรียบเวสันต์อได้จีอสสารใบปุ่นยงรูปเพียบนี้บางแห่งปีประบาดเวสันต์ตรงบ้านเพื่อดำน้ำใจปีนักเกอร์สไลปีเดียดอยกาบ่มบ่บ้องเราบอกประเจนเรียนึกเพื่อเล็ดฟื้นดำน้ำหมอกดอกกันดาพลังเมียนเปรียบุญเนี่ยบานหมอกสมเซนังเรจิโรดบอกเปรียงเปรียงกบาลดาเตียนเซนังเรจิโรดเตียงนุกตะดอลปุ่เปรียมเตอให้เปรียงกบาลฟื้นดำน้ำถึงมกทิศดอยเปรียบาตีเรื่องเปรียบเวสันต์คือจิสนาดาสอสสัตขนมกุมปีตัวเจดดอให้ตูอังจีเปรียบปูดสัตเปรียงตรวงบานบอมปิงเตียนบารมัยคือกาเอาเตียนบนต่อที่ลูกครูส่งเพื่อการบังหารคำสาสมโนติบุญได้สมโนติบุญลูกครูสู้ท่าตาให้จรณะอาสาสละไขมารณียมเมียนตำเนตตำนองตื่นนังไว้บาลูกครูส่งเพื่อการอ่านคำสาสมโนมรองทิศตาจรณะอาสาสละไขมารณียมเมียนตำเนตตำนองตื่นนังไว้บนต่อที่ลูกครูส่งเพื่อการบังหารคำสาจำไหลได้จำไหลเมียนบุญโดยจำนวนมูลได้บ่าจำไหลก็เปรียมศาสนาขอเปรียบพุทธศาสนาก็ชีวพิบรณเนรบอกประจิจวนขมายขอบอร์เตมาส่งปนปนเพื่อการสำหรับจัดเจริญบัดเป็นนิวินาทีระบายเงินก่อนโลดอจำนวนส่งได้หายมาต่อที่ลูกครูส่งเพื่อการบังหารจำลายตั้มเตยบัดจำลายจันมหาจำลายได้ตั้มเตยคือจำลายเกิดชีวพิบรณเนรบอกประชีชวนมาบัดเลขาสมกลในอสสารบายแคมระในยมเมียนดุจีนะทีมุ้ยคือยัยปีกาปราอมรือปราอมรือนั่นคือเนี่ยนิปนมันเมียนกายกับเพียบเนี่ยเตคืออาศัยตัวเลือดเตียงวิศวะระบบเนี่ยนิปนมันแบบเนี้ยแต่โลกบาลตะตายหลังจุนก้าเนี่ยนิปนคล้ายบางไฮอมปีตีสิบเพียบเนี่ยนิปนคล้ายบางไฮอมปีกายจุบชุมเนี่ยเนี่ยนิปนคล้ายบางไฮอมปีดมนาเรื่องไอเจดามตั้งจำนวนนี้ให้ได้เป็นเจ้าท้าปราอมรือคือมันเมียนกายกับเพียบเนี่ยนุตีจำนวนตัวเรื่องตัวเรื่องตัวอังเมียนมนุษย์เมียนสัตว์เมียนตุกเชียดเจดามให้ดมนาเรื่องสัตว์ขนองประเทศกัมพูชาจำนวนปัญหาในขนมอสสารใบแคมระในยมหรือมือก็เจียตุ่มนัวคือชโลบัญช่างปีตุ่มนัวสังคมกรุบรูเพียรีไอดำนอสไลคืออัสไลตุลสังคมปริยากาเจดายนั่งกำหนดระบบในปอนกำหนดอบรมในขนมอสสารใบแคมระในยมคืออบรมเยอะเอาชื่อตุลอดอมกติระบบในปอนอบรมมนุษย์เยอะก็ดูเชื่ออบรมในศึกษาเอาโยกปัญหาก็ดูเชื่อปัญญานั่งมองเพื่อเชื่อการดำนอสไลเอาเยอะประกันเสร็จเพียบเอาเยอะสร้างซ้อมเพียบพอยสอบเพิ่มนักน้องไปจับเรื่องตัวอ่องละอ้อตัวตุบานพอลอ้อให้ตัวอ่องกระตัวตุบานพอลกระให้จำนายเรื่องคลาสติตัวอ่องตัวตุบานพอตามสัจเพียบในสังคมบันทาตัวอ่องมันตัวตุบานละตพอลอ้อกู้จีตีรุ่งเปิงจัดเตะโดยซาใต้สถานเพียบเจสได้ในสังคมดูเจี๋ยเรื่องตุ่มเตียวเจดามตีบรรจบตัวอ่องตุ่มหนึ่งเตียวมันบานจุบจุ่มขณีเตะให้เนี่ยเด็กปีตระบานสลับโดยซาพนักกำหนดในสังคมเจ้าตัวแต่ในอสสารไขมรณียมเมียนจราตายเป็นนิลครูสมเพื่อการบังหันตรุษตรุษเจ้าตัวแต่ในอสสารไขมรณียมโดยเจริญภูมิเดริชานได้เจสนาได้หนึ่งปอนด์ดาวลูกดึกเกียร์หนึ่งลูกดึกออมแต่ลูกบานตะตายแล้วในชั้นนำมวยปอนด์ปรำบุรีหกสิบบุญโดยชั้นนำมวยปอนด์ปรำบุรีหกสิบแปม
รื่องกุลีกับนายได้จิตสนาได้ระบบลูกอึมท็อปได้ลูกบอลตะตายล้างในชนะมวยปอนประมวลโดยหาสับประมวยเรื่องทักกายจัดเจ้าได้จิตสนาได้ในปอนระบบลูกอุ้มชื่นหนึ่งลูกปืนยิงเล้งได้ลูกตะตายล้างในชนะมวยปอนประมวลโดยหาสับประมวยเรื่องเมเลียดุงเจ็ดได้จิตสนาได้ในปอนระบบลูกโนฮัทได้ลูกตะตายในชนะมวยปอนประมวลโดยเจ็ดสปีให้เรื่องซึมเนบอลานได้จิตสนาได้ในปอนระบบลูกอึมท็อปในชนะมวยปอนประมวลโดยหาสับประมวยบ้านลูกรู้ส่งไปเจ้าท่าสอสอบแบบแคมรานิยมเยิ้งเหมือนเมียนแต่ปรามเรื่องหนึ่งตีคือเมียนชราหน้าคนตายลูกรู้ส่งเลือกยอกรุกตุกแต่ปรามเรื่องหนึ่งบอกว่าหายดำไปอ่อยโอนเพื่อการกำหนดสมกอลท่าตาสอสอแคมรานิยมนั่นคือเมียนเล็กขนาดดุยมาได้บ้านเจี๊ยบบรรทออที่ลูกรู้ส่งเพื่อการบังหันคำสาสมโนตีปรามตาเจ้าหน้าสอสอบอร์เตนิยมเมียนตำเนตตำนองเติ้ลหนึ่งเอาไว้บ้านลูกรู้ส่งเพื่อการบังหันมาลองทิศปรามตาเจ้าลนาอสสารบอร์เตนิยมเมียนตำเนตตำนองเตือนนั่งเอาไว้ดังนั้นเราครูทรงสุการบางแห่งจำหลายก่อเปรียมบ่าก่อเปรียมศาสนาขอเปรียมพุทธศาสนาเก้าชีวเพียบรณระบบประชีจนขมายเข้าบอร์เตบานสมปองปอนเจริญถึงออกเหนือบาดเป็นในวินาทีระบบยืนก่อโลดจำนวนส่งได้หายจังดังถ่าตาจำลายมุนาคือเจจำลายตรำตรายเปิดประกอบส่งบนบนเพื่อการปฏิบัติตัวจิมุลกรุปต่อเตียนนะมาจำหลายได้ตำตรัยคือจำหลายเข่าบอร์เตจารณาอาศัลบอร์เตนิยมเมียนตำเนตตำนองตนังบอร์เตบังจารณาอาศัลบอร์เตนิยมคือเมียนตำเนตตำนองตนังบอร์เตนังไงมันอาจเมียนตำเนตตำนองตนังเปรียมศาสนาประพุทธศาสนาหรือมือก็ชีวเพียบเราในระบบประชีชนขมายังเตบังเจ้าหน้าซอสซาบอร์เตนิยมคือที่ซอสซาได้บานเลือกยอดตุ่มเนียมตุ่มล้อประบอกพอร์เตสมอกบางแห่งแต่ตัวปีพอดกำหนดนั่งตุ่มเนียมตุ่มล้อประบอกขมายังให้ซอสซาได้ทัดขนมเจ้าหน้าบอร์เตนิยมเมียนโดยเชียเรื่องรามายณะระบอกเนี่ยในปวนเวลมิเกะบ้างคือจะเรื่องดีเรื่องมุจิคือเรื่องชวนกำนันระบอกเนี่ยในปวนโมลิเยะบ้างเรื่องระบอกบารังให้เรื่องจังกรอยเดลกรูบานบางแห่งคือเรื่องอังดีโกนระบอกเนี่ยในปวนโซโฟคลอนในเมียนเรื่องจราจรที่ได้ลูกครูมันบานบางแห่งลูกครูส่งเลือกยาวแต่เรื่องใบนึงเทได้เตะตั้งแต่นั้นอสสารบอร์เตนิยมบานบรรทัดที่ลูกครูส่งเถื่อการบางแห่งสมนุได้เจียประเภทสมนุเทรดได้สมนุเทรดที่มุ้ยลูกครูสู้ถ่าตาอสสารพุทธนิยมสัตว์ศาสตร์เมียนเรื่องเอาไว้คลาบานลูกครูส่งไปเจียมน้องเทนะตาอสสารพุทธนิยมสัตว์ศาสตร์เมียนเรื่องเอาไว้คลาปนปนทุบบานศึกษาก็ลองบอกหายปนปนบานดังหายเตะตั้งแต่นั้นอสสารพุทธนิยมคือเมียนใบประเภทได้ลูกครูทุบบานไปเจียนะประเภทที่มุ้ยก็หาท้าอาซอสเซอร์ปุ่นนิยมสดสารประเภทที่ปีก็หาท้าอาซอสเซอร์ปุ่นนิยมคลายหายประเภทที่ใบคือก็หาท้าอาซอสเซอร์ปุ่นนิยมคลายหูหายหรือมุ้ยก็หาท้าอาซอสเซอร์ปุ่นนิยมพลอมบ้างอาซอสเซอร์ปุ่นนิยมสดสารคือทัดขนมกุ้งปีตัวเจ็ดดอกอาซอสเซอร์ปุ่นนิยมคลายทัดขนมกุ้งปีปัญญาสัจเจ็ดดอกอาซอสเซอร์ปุ่นนิยมคลายหูหายหรือมุ้ยก็หาท้าอาซอสเซอร์ปุ่นนิยมพลอมนั้นมันทัดขนมกุ้งปีนาทีคืออัศรัยตัวเลือกการตัดแต่งระบบกับวัยดิปวนกรณ์ใดจงมาจบในสนามใดสอเสริมในดิปวนโลกบ้านบางห้างยังปีการสอเชียดตรงนั้นก็หาท่าสอเสริมปุ่นยมคลายหูหายด้วยบ้านครูส่งทุกการบางห้างจำหลายสอเสริมปุ่นยมสอสารนั่นคือที่สอเสริมได้ทัดขนมกุ้งปีตัวเจ็ดดอกหอยขนมสอเสริมปุ่นยมสอสารนั่นคือเมียนแต่ดอกเรืองเตยบ่าเรื่องที่มุ้ยก็เรืองเตยเมียเจ็ดดอกบอมเป็นในขั้นกำบารมีคือการสร้างพนุเรื่องที่ปีมหาเจนกะเจดดบังเพ็งวิริยะบารมีคือสักใดเพียยมเรื่องที่ใบสวรรณสามเจดดบังเพ็งเมตตาบารมีคือสักใดเมตตาเรื่องที่บุญเนเมเรจบารมีบังเพ็งอธิฐานบารมีคือสักใดทางสุขขนงจุ่มหนึ่งเรื่องที่แปมมหาสัจเจดดบังเพ็งปัญญาบารมีคือปัญญาดอเลลุกเรื่องที่ประมุ่ยผู้ติดตัวเจดดบำเพ็ญสัลบารมัยคือสัลดมมุตเรื่องที่ประปีจันกุมาเจดดบำเพ็ญขันไตบารมัยคือสักใดอัตมุตเรื่องที่ประใบเนรเตะพรมเจดดบำเพ็ญสัจจะบารมัยคือตั้งจัดเชี่ยกันดานเรื่องที่ประบุญวีทุระบันดัตเจดดบำเพ็ญอุเปคาบารมัยคือสักใดติงตรังเรื่องที่ดับเวสันดอบำเพ็ญเตียนบารมัยคือกาเทืออำนอยดอลลุกลูกครูส่งเพื่อการบังหันสมนุเทรดตีปีได้สมนุตีปีลูกครูสู่ถ่าตาเรื่องภูมิเดชานทัดขนมจรณาอสสารวัยบาลลูกครูส่งเพื่อการบังหันสมนุมาลองเทียด
ตาเรื่องภูมิเดรชานสัตว์ครองจารณาอัศว์สลวยบ้านโดยฉะนั้นครูส่งเพื่อการบังหารจำหลายเรื่องภูมิเดรชานจีอัศว์สลไคมรณิยมมูลไฮด์ไว้ได้บรรยายท่าเรื่องภูมิเดรชานคือจีอัศว์สลใบไคมรณิยมตีมวยคือยี่ยมปีตีตังภูมิศาสตีตังภูมิศาสคือสัตว์ครองปฏิกรรมเชื่อยึดโดยเชี่ยในภูมิกลางเลี้ยวภูมิปรีขมายคุมกลางเลี้ยวสกปรกเลี้ยวปีไข่กระปงชนะเจดามจำนวนนี้ให้ได้จำบรรยายท่าเรื่องภูมิเดรชานคือบังหารยี่ยมปีตีตังภูมิศาสครองปฏิกรรมเชี่ยคือเตี่ยเติมตอนนั้นไคมรณิยมสมัยปีสมัยกาลเราเป็นจ้างปีสังคมขมายเนี่ยสมัยอาณาจักรบารังอาจำนวนจิตใบในยี่ยมปีประปีนี้คือเมียนปิธีสดายดั่งดังโดยเชี่ยสวรรค์บานสดายดั่งดังอย่างตันได้เชี่ยเพื่อเยียติปีระบสวรรค์ในปีได้เพื่อเยียติมวยระบสวรรค์บานเลียจ่าลูกเต๋อสวรรค์บานเมียนตุ่มเนตตุ่มนองสนาหาจมวยนั่งอย่างตันให้กับบานโจสดายดั่งดังเนียงตามประปีนี้จำนวนจิตบุญในยี่ยมปีชั่วโมงตุ๋งตุ๋งนั่นคือเมียนเลกนาเชียคายมาระเชียดดูมุ้ยก็เมียนเลกนาเชียขมายดูเชียเมียนบดเมียนสุวรรณเนียงนีเนียงบีเนียงตอนเมียนเนื้อเมียนจูนไอเชียดามจังทั้งหมดทั้งอ่อนให้หายคือจิตชั่วโมงได้บางห้ายี่ยมปีคายมาระเชียดดูมุ้ยก็แค่หายท้าเมียนเลกนาเชียขมายจำนวนจีพรำในยี่ยมปีชีวิตเพียบรอนเลยปัจจัยชวนขมายเยอะตั้งปีบรมราณมาประกอบประบอยยังจำชีวิตคือทุ่งทรายจำก้าเฟื่องก็เฟื่องก็อมฉันนังไอเจดามโดยลูกครูบานที่รวบตังที่จำนวนตีมวยมอคายได้ไปเจ็ดท้าอาซอซ์เรื่องภูมิเดรชานคือเจี๊ยบอาซอซ์ทัดขนองจรณะไขมรณิยมบ้านลูกครูส่งเถื่อการทลายอำนาจคนอย่างเกลือเกลือจำปปโอนโอนได้บานตามตานตัวสนาวีดโอระบบลูกครูตั้งปิดดาวประหดดอจอบลูกครูส่งออกคนนั่งส่งจุ่มเรียบลีเฮาจุกเนียบันต่อติดในวีดโอใกล้ใกล้เตียน